前男孩女团 21 成员 Dala 个性坦率洒脱，时常在节目中带来不少逗趣话题。他今日登上谈话综艺黄金渔场，分享过去的恋爱经验，透露过去 YG 娱乐有非常严格的禁爱令，还和前男友道歉，引起讨论。사실연습생때도연애를하면잘려요왜냐면그때는연습에집중을해야되기때문에데뷔하고도5년간연애금지령이떨어졌어요만난다고해도이제뭐예를들어6개월을사귀어도한두번차에서보는게다예요진짜네휴가를받잖아요그러면은우리여행을가자이렇게약속을했죠그래서그날만막기다리고있었나봐요근데당일날무서운거예요왜냐면그때는나가면또아팬이옵니다막이러니까파파라치가많았던시절이고그래서그날당일날잠수를탔어요그분이몇십번전화를하는데보면서미안해이러면서그연예인이야예그래서그일이후로이제또이별을저한테통보를했는데지금와서사과합니다미안합니다아달라突然对着镜头道歉现场来宾忍不住笑出来但现在달라不再被禁爱令限制并且透露自己正在与对象好好的见面承认恋爱 ING 이제는뭐좀내려놓고아요즘은뭐요즘은대면으로아주잘하고있고요